Con dân mà trẻ dừng trên đăng là ở sẽ gặp nhiều mà phong viên nó viên nhiên đôi chi bởi rồi ha rồi có bởi rồi ha của mỗi calo ấy nó bây giờ thì cholesterol mình lỏng nó nó không một cái phong để dừng nhầm thấy nữa cho mà ngay xưa mà p là dừng chụp chung khi nó dừng nhầm mà cái phong dừng nhầm phải cái phong nhớ do à bởi rồi ha chi nó côn trùng nó tới dừng khi cholesterol là calo ấy mình ngon nên là cái nông sao đập hiện cai bây giờ จะยังดังท่าสู้ท่าปะกำลังการรีบปนนั้นแต่ยังเติมรีบีแต่ลองพลานบีเอาวีทะเลแต่ขนมชาจิตโพลในขนมอะไรเป็นยังมันโตบังอ่ะแล้วก็จามจิตยืดหัวตามลำลองดูมายังไปเชิญไปทางแถวชาวสู้จะยังเผื่อไปประมาณที่ไงประมาณมองถ้ายังหัดอ่างตองซีเรียยังไม่ลำใบของพลานจิตโพลทางนู้นเอาใจปีริงกายมาเยอะអញ្ចឹងបើសម្រាប់កីឡាករវិញបើគេថាបើគាត់ញ៉ាំមកកំប៉ុងគាត់មាន350កាឡូរីជាងទៀតនៅក្នុងខ្លួនគាត់អញ្ចឹងបើគាត់ញ៉ាំពីកំប៉ុងអញ្ចឹងវានៅមានទៀតនៅក្នុងសារពាង្គកាយអញ្ចឹងអានឹងរបស់ហ្នឹងវាតែនៅក្នុងប្រព័ន្ធរំលាយអាហាររបស់យើងបាទប្រព័ន្ធរំលាយអាហាររបស់យើងអញ្ចឹងប្រព័ន្ធរំលាយអាហាររបស់យើងយើងបំលែងអាហ្នឹងទៅជាកូលេស្តេរ៉ុលចឹងកូលេស្តេរ៉ុលមិនល្អក្នុងសារពាង្គកាយរបស់យើងអញ្ចឹងបើសិនជាកីឡាករគាត់ញ៉ាំទី1ប្រព័ន្ធលំនឹងប្រព័ន្ធសាំនៃដងខ្លួនរបស់គាត់ហ្នឹងនឹងបាត់បង់ច្រើនបើថា 100% គាត់នឹងបាត់បង់បើសិនណាអញ្ចឹងទៅតាមប្រភេទកីឡាករដែរកីឡាករ perform គាត់ល្អការបង្ខាត់របស់គាត់ទៀងទាត់បើសិនណាគាត់ញ៉ាំទៅមកកំប៉ុងក៏មិនជាបញ្ហាទេប៉ុន្តែបើទៅ2កំប៉ុង3កំប៉ុងទៅវាអាចប៉ះពាល់ច្រើនដល់ប្រព័ន្ធសាំនិងប្រព័ន្ធលំនឹងនៃដងខ្លួនបាទបាទអាហ្នឹងគេជាហេតុប៉ះពាល់គាត់ថាយើងបើសិនញ៉ាំភ្លាមបើស្អែកហាត់អញ្ចឹងការចូលរួមរបស់គាត់ជាមួយយើងអត់បានល្អអត់បានប្រកដីដោយសារឯងដោយសារគាត់បាត់បង់ប្រព័ន្ធដំណឹងទៅក្នុងដងខ្លួនរបស់គាត់បាត់ហើយអញ្ចឹងវាប៉ះពាល់ឯងវាប៉ះពាល់ទៅវាប៉ះពាល់ទៅដល់ប្រព័ន្ធសរសៃប្រសាកណ្ដាលរបស់យើងបាទប្រព័ន្ធសរសៃប្រសាកណ្ដាលរបស់យើងគាត់គ្រប់គ្រងទៅលើសារពាង្គកាយរបស់យើងទាំងអស់អញ្ចឹងអាហ្នឹងវាគ្រប់គ្រងអញ្ចឹងអាសារធាតុដែលយើងញ៉ាំទៅវាចូលទៅក្នុងសាច់ដុំរបស់យើងអញ្ចឹងវាធ្វើឲ្យសាច់ដុំយើងមានការមានបរិមាណកូលេស្តេរ៉ុលមិនល្អច្រើនជាងអញ្ចឹងដល់ពេលយើងអនុវត្តលំហាត់នៅក្នុងអាងតង់ស៊ីតេណាមួយយើងចែកអាងតង់ស៊ីតេនឹងការបង្ហាត់មាន3មាន low intensity moderate intensity high និង high intensity អញ្ចឹងបើយើងអនុវត្តនៅក្នុងកម្រិតណាមួយដែលយើងអាចបានដឹងវាប៉ះពាល់ដល់ performance គាត់ទៀតអញ្ចឹងបានគេ55កីឡាករកុំឲ្យគាត់ញ៉ាំសូដាវាប៉ះពាល់ដល់ performance របស់គាត់អញ្ចឹងវាប៉ះពាល់ឯងប្រព័ន្ធទី1ប៉ះពាល់ទៅដល់ប្រព័ន្ធសរសៃប្រសាទប្រព័ន្ធរំលាយអាហារនិងប្រព័ន្ធសាច់ដុំប្រព័ន្ធឈាមទៀតអញ្ចឹងប្រព័ន្ធទាំងអស់ហ្នឹងវាដើរតួសំខាន់នៅក្នុងសារពាង្គកាយរបស់យើងបាទដល់តែពេលហ្នឹងទៅគាត់ធ្វើឲ្យកាលណាប្រព័ន្ធទាំងអស់ហ្នឹងមានភាពមិនប្រក្រតីអញ្ចឹង performance របស់គាត់នៅណាបាទវិឈានទៅដល់តកតងជាមួយនៅប្រព័ន្ធដំហើមរបស់គាត់ទៀតអញ្ចឹងវាធ្វើឲ្យប៉ះពាល់កាន់តែខ្លាំងឡើងទៅលើ performance របស់គាត់ដែលគាត់កំពុងតែអភិវឌ្ឍខ្លួនទៅមុខអញ្ចឹងបាទអូខេចុះចំពោះកីឡាករដែលអត់ប៉ះពាល់ស្រាបៀសោះអត់ប៉ះពាល់ជាតិអាល់កុលនឹងសោះតើពួកគាត់អាចនឹងមានចំណុចល្អណាខ្លះហើយពួកគាត់អាចនឹងលេងបានរយៈពេលច្រើនឆ្នាំអាចបានកម្រិតណាបើសិនបើពួកគាត់មានការបង្ខាត់អីត្រឹមត្រូវបងបាទអាហ្នឹងយើងមើលកីឡាករសម្រាប់កីឡាករខ្មែរយើងក៏តែងតែមានទស្សនៈមួយថាអ្នកផឹកលេងច្រើនលេងបានច្រើននាទីជាងអ្នកមិនផឹកអាហ្នឹងដល់វាពឹងផ្អែកទៅលើកតាសម្មនៃការបង្ខាត់ក៏ស្វមក៏ចង់និយាយថាក៏ស្វមជាមួយនឹងអ្វីដែរការបង្ខាត់របស់គ្រូឬក៏អង្គតង់ស្ទេនៅការពួតនៅក្នុងក្របខ័ណ្ឌណាមួយនៃការរៀបចំលបែងនៅក្នុងប្រទេសរបស់យើងអញ្ចឹងយើងឃើញថាប្រសិនណាបើកីឡាករមួយគាត់ញ៉ាំសូដាអញ្ចឹងយើងគិតថាពេលវេលានៃការលេងបាល់ឬក៏អនុវត្តសកម្មភាពកីឡាផ្សេងផ្សេងឧទាហរណ៍បាល់គាត់ចោះគាត់ត្រូវលេង90នាទីឬក៏90នាទីបូកប៉ុន្តែគាត់លេងអត់ដល់ទេគាត់លេងល្អមែនប៉ុន្តែគាត់លេងអត់ដល់ទេគាត់អស់ហើយទាំងនាទី80បើយើងនិយាយ total 70 60បាទនាទីប៉ុណ្ណឹងឬក៏យើងថាតង់ទី1គាត់លេងបានតែ30នាទីគាត់អស់បាត់អញ្ច
จังหวัดตังตีปีโจเตอร์ตัวตีฮอกเทียงดูจัดนั่งกอดจับเราอ่ะสู่สู่ให้ได้บางกอลิงชอบออมเลยสายเลยซะมีนสารที่ละกอลในขนมในขนมเชียงจังถือว่าเชียงว่ามีไหนมีออกซิเจนกันติดเตอร์ติดเตอร์จังออกซิเจนเบียร์บำร้ายบำร้ายต่อสายดมจังสายดมสายดมถือไอ้สายดมช่วยจอนนะจังสายดมช่วยจอนนะสายดมถือคาออกซิเจนดำไว้เอาสายดมนั้นบำร้ายคาในการตัดตัวสัญญาปีประกอบสายสารหรือก็ตัดตัวนั้นประทุเซ็งๆได้ในทางแขวคลุนยืนหรือก็ใส่ตามหน้าที่ในการประกวดจังหวะในการเตะตรงอ่ะนั่งมวยเตะตรงจมวยนั่งอธิยาไปในการประกวดหรือก็อธิยาไปในการประคัดมวยที่ปัญหาหรือบุปปัญหาหรือบุปก็จะปัญหาจมวงนี่จมวงกลางก็ได้ยำสุดฮะมาก็ระบบเชิญแต่พิจารณ์อยู่คือเนี้ยพิจารณ์เชิญแต่ในยามนั้นพิจารณ์เบอร์ตามการศึกษาเมื่อยงอ่านตรงตัวบ้านได้เดี๋ยวต้องจมูกหนึ่งหายใจนมมาได้ยืนดูกับแต่จะใส่ใจนมเชิญแต่ปัญหาน้องห้องยืนเมื่อเคยเนี้ยอย่างเมื่อมีกระตุ้นเมื่อตามเดี๋ยวมีกระตุ้นให้บ่าให้มูลที่คือเปียกปอนจมูกหนึ่งเยื่อหาถักโมกับเบอร์บ่าเราใช้เดือดซานน้องใส่กำมะกวาดคว้าปริมาณออกซิเจนคว้าแคลเซียมคว้าโมเนียมโซเดียมสารเคมีตัดน้ำใบจมใส่ดมน้ำใบใส่ดมนั้นมีสารเคมีกรุ๊ปรอนบางการอันวอร์สการพิมพ์น้ำมูลไอ้มูลที่อยู่ปากปอนได้ปากปอนดอลตัวสนามใช้ปากปอนนั้นถือแบบจะไปเวนบางอย่างก็ถือเลี้ยงบานอุติฮอทางก็ถือบาลีบานแถมชนะเพียบคนท้ายก็เหมือนโตยามเหมือนบานอ๋อกับเหมือนโตเซฟจีรักคอลังเต้จังอ๋อก็เลยมาปีชนะเพียบจังชนะจองโขยดูก็ก็บวกเข้ามุกรุ่นไอ้ชนะเพียบก็เลยมาชนะที่ใบจังไงที่ใบคือชนะหรือว่าแบบว่าไงมาจังบาสันบากวาดอัดกลากอดเมนหกสระเต้คืออัดเลยบานยูได้ช่วยนั่งกำลังกายสัมปติช่วยบ่วิช่วยบ้านเฉินในการยังงานโซดาทีมวยยังการบรรทอนจำนวนคอเลสเตอรอลมันหลอกคนนองสารเพียงกายหรือก็คนนองสายชิมบ่าบรรทอนนั้นการบรรทอนนั้นบ้านเฉินคือล้อมันแทนเสียกาก็ให้การนักบรรทอนนั้นให้โอเวอร์เวทอัสเซมีเนี่ยบ่าบริษัทจำนวนมากกว่าเธอเลือกในการประเภทจำนวนห้าเซนจิเดียเธอมีเนี่ยได้ใช้ได้สากลปีจำนวนมวยมันอ่ะโซดาคือวิ่งช่วยยืมเอาไล่ถึงหมดจะมากดอัดยามันดังมวยมันหาตัวมันนอกลุ่มมากวัดไอ้สมมาตรนี้จะมวยดังคงช่างมากวัดได้ดำเนินปีทองมาเชียร์มากวัดมาให้มวยที่เกิดหาทางวิ่งให้วิ่งให้สปังหาทางวิ่งให้สมานิธาอับคิดจักมากวัดจักเชียร์อยู่บ่าสมานิธาเนื้อปีแต่ก่อนเลี้ยงไก่ล้าก่อนหัดไก่ล้าจังปกวันต้องออกนักท่องศาสตร์ปีกายหรือคือยังห่างแต่ตีมวยยังห่างแต่แบบวอมสายดอมหรือก็กาวสกาในศาสตร์เพียงกายมวยจำนวนยังเคยไงจะโตงจมูกนักเตะบกจะโตงจมูกนักสายดอมจะโตงจมูกนักสบายจะจมูกมวยใส่ต่างนั้นคือทัวร์ก็ขมิ้นจริงอ่ะจุกอันนั้นเวียเฉินอ่ะจะโตงจมูกในอาการยำโซดายำไอ้ปุ๊บตาไปยังยำโซดาห้ายังห้าทีนั้นบันไดทางยืนมือเต้ายืนจัดยืนอยู่เดี๋ยวปะวอลเฉินปะวอลเฉินโซดาบ้านจังบ้านครูนักน้องสองยังมือก่อนเมียนก็เมียนปัญหาแต่ตรงจมูกนังกาควบคุมยีลาก็ไปได้ไปอุดมอทาเขาเพ่งในจันเกี่ยวปวดบวชซอกซ้ายซอกอัดเสมียความเมียนแกมที่ไงสร้างไงตั้งเอากระลาก็เสมียให้ปีไงพี่ชายสมใบเมาชายสมใบเมาจังผู้ก่อประสานผู้ก่อตันเนี้ยก็ชูปนี้ดักแย่งผมมือกระป๋องจังไงจันโจหันเหมือนก็เธอรีข้าวรีฟอร์มดาใช่ไหมแล้วบทแรงบทวิชาบางยุ่งเลยคลอกกันนุ่มเป็นยาวมวนมั้งว่าเรื่องไงจันนั่นคือคลังมั้งบริษัทโจมอดโลนทันทีโจมอดโจรันมั้ง